బ్యాక్ టు అవర్ ఛానల్ మల్టీ టాస్క్ బిందు. ఈరోజు నేను చాలా ఇష్టమైనటువంటి ఒక మినియేచర్ కిచెన్ సెట్ని ఆన్లైన్లో ఆర్డర్ చేసి మరీ తెప్పించుకున్నాను చెన్నై నుంచి. అయితే ఆ షాప్ నేమ్ ఏంటంటే జామ్ అనమాట. జామ్ కిడ్స్ టాయ్స్ అని చెప్పేసి ఒక చిన్న షాప్ ఉంటుందండి. చిన్నదంటే చిన్నది కాదు. అయితే నేను అక్కడ నుంచి ఆర్డర్ పెట్టాను అనమాట ఆన్లైన్. నెంబర్ కూడా మీకు కావాలంటే డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ఇది చూడండి, చిన్న చపాతీలు చేసుకునేది ఇచ్చారు వీళ్ళు. అండ్ ఇవన్నీ సేవండికి సంబంధించి సామాన్లు అనమాట. చిన్న చిన్న గుండెలు భలే క్యూట్గా ఉన్నాయండి. చిన్నతనంలో ఇలాంటివి చాలానే ఉండేవండి. బ్యాగులు నిండా పెట్టేదండి. కాకపోతే అలా పెద్ద కొలిది చదువు అని అదని ఇదని వాటిని దూరం పెట్టేసాం. ఎక్కడ పోయినాయో కూడా తెలీదు. అందుకే నాకు వీటిని చూసిన వెంటనే మళ్ళీ కొనాలనిపించింది. నేత్రానందం అన్నమాట. ఇది చూడండి, చిన్న పొయ్య. ఆ గుండుగలు అవిను 6 ఉన్నాయన్నమాట. ఇవి చారు అవి కాసుకొని గిన్నెలు అన్నం వార్చుకోవడానికి అది అనమాట. ఇది కూడా అటువంటి పర్పసే. బేషన్లా ఇటువంటివన్నీ మా ఇంట్లో ఉన్నాయండి. కాకపోతే వాటి పేర్లు అంత క్లియర్గా నేను చెప్పలేను అనమాట. ఇది అన్నం వార్చుకునేవి అవి రెండు కూడా. ఇది చూడండి, అట్ల కాడ, ఇంకోటి హస్తం, చిన్న చిన్న గ్లాసులు. ఇదేదో ప్లేట్లా ఉందండి. ఇది వచ్చేసి మనం కుక్ చేసుకునే బాండి. ఇవి వచ్చేసి ప్లేట్లకి స్టాండ్లా ఇచ్చాడు. ఇవన్నీ నేను 600 ప్లస్ షిప్పింగ్ మొత్తం అంతా కలిపి 800 అయ్యిందండి. చాలా బాగున్నాయి. ఇవి ఆన్లైన్లో బుక్ చేశాను అనమాట. నేను కూడా ఆన్లైన్లో చూసే బుక్ చేశానండి. క్యూట్గా ఉన్నాయి చూడ్డానికి. వీటిని షో కేసులో కూడా పెట్టుకోవచ్చు మనం. చాలామంది ఇళ్లలో చూసాను నేను, షో కేసులో పెట్టుకొని ఉన్నారు. ఇవన్నీ కూడా స్టీల్ ఐటమ్స్. ఇది వచ్చి బిందు, ఇది కూడా స్టీల్ బాండి అటువంటిది అన్నమాట. ఇది కూడా కుకింగ్ సంబంధించిందే. హాట్ ప్యాక్లా ఉంది చూడడానికి. ఇది వచ్చి అట్ల రేకు అండ్ టీ వడక పెట్టుకునేది. ఇది లంచ్ బాక్స్ అనుకుంటా. మనం మిరియాలు అవి దంచుకుంటాం కదండి, కలంలాగా అనమాట ఇది. ఇది కూడా ఒక బాక్సే. విచ్ పర్పస్ అన్నది నాకు తెలీదు. ఇది కూడా హాట్ ప్యాక్ టైప్లో ఉంది. దీంట్లో కర్రీస్ చేసుకొచ్చాను. ఇది ఇడ్లీ రేకు, ఇడ్లీ చేసుకునేదండి. కాకపోతే దానికి హ్యాండిల్ లేదు, అందుకే గుర్తుపట్టలేదు. ఇది మసాలా పోపుల డబ్బా. ఇది వచ్చేసి చిన్న క్యాన్, పాలు తెచ్చుకునేది. ఇది కూడా ఒక బాక్స్. అరే ఎంత చిన్నగా ఉందండి క్యారియర్. అవి విడిగా కూడా వస్తున్నాయి అన్నమాట బాక్సులు. మళ్ళీ తీసి పెట్టేయచ్చు. చాలా బాగుంది. పిల్లలు చాలా ఇష్టపడతారు నిజం చెప్పాలంటే. నా చిన్నప్పుడు ఎగ్జాక్ట్గా ఇలాంటివి ఉండే. కాకపోతే నేను ఫస్ట్ తీసిన సేవండి ఇలాంటివి ఉండే అనమాట. మరి స్టీల్లో ఇన్ని మోడల్స్ ఉంటాయని నేను ఇప్పుడే చూశాను. ఇది వచ్చేసి కర్రీస్కి సంబంధించి అనమాట అండి. అదే మన భోజనాలు అది వెళ్ళినప్పుడు కర్రీస్ వేస్తూ ఉంటారు.
అటువంటిది. ఇది ఏ పర్పసో నాకు తెలీదు, కాకపోతే చూడడానికి బొగ్గులు పొయ్యి ఎలా ఉంది. నా చిన్నప్పుడు ఎప్పుడో చూశాను. నాకు ఈ క్యారియర్ బాగా నచ్చిందండి, అండ్ ఈ క్యాన్ కూడా బాగా నచ్చింది. మీకు కనుక ఇవన్నీ నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నేను చాలా మంచి మంచి వీడియోస్ చేయడానికి ట్రై చేస్తూ ఉంటాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ సో మచ్.